四十幾歲是寫無？吼，伊就頭尾啊，哎，彼個少壯幾時歲來那歲，四十通歲就感覺老啊咧。我這擺我六十幾啊，這還袂老。好，大概就差不多。好，OK，那伊這基本上吼，你看秋風起彼白雲飛，吼，啊，你再慢慢來讀。秋風起彼白雲飛，啊，對無？秋風起彼白雲飛，啊，就是一樣嘛，啊，只是把它拉長，啊，就是 melody 啊。秋風起彼白雲飛，草木紅露彼雁南歸，南有愁彼菊有風，懷佳人彼勿聯盟，泛流旋彼這分合，行中流彼用所破，簫鼓鳴彼發棹歌，歡樂極彼愛情多，少壯幾時彼奈落。